นั่ง ยืน ยืน เฮาก็นั่งเข่า นั่งเข่ามาเปลี่ยนเป็นท่าทับส้น เป็นท่าคุกเข่าทับส้นขัดสมาธิ คือในชีวิตจริงเฮาเนี่ย มันจะมีสลับกัน ความสบาย บ่สบาย สบาย บ่สบาย สลับกันเกิดขึ้น ตั้งอยู่ดับไปตลอด แต่ว่าเฮาบ่ค่อยได้สังเกตสังกา บ่ได้ให้ความเอาใจใส่ต่อความรู้สึกสองประเภทนี้ พอนั่งไปสักพักหนึ่งก็บ่สบาย พอเปลี่ยนไปสักพักหนึ่งก็สบายหน่อยหนึ่ง พอไปสักพักหนึ่งก็บ่สบาย สลับกันอยู่จั่งซี้ตลอด แต่เฮาส่วนใหญ่นี่ เฮาบ่อยากเบิ่ง บ่อยากเห็นความจริงอันนี้ ถ้าเฮาอยากสบายตลอด แต่มันก็บ่สบาย เฮาอยากหลบมันน่ะนะ อันนี้คือความจริงของชีวิตที่เฮาอยู่กันซุมื้อ การที่เฮาบ่เอาใจใส่ต่อการเกิดขึ้น ตั้งอยู่ ดับไปของความสบายบ่สบายนี่ เขาเอิ้นว่าความอวิชชา คือบ่อยากรู้ความจริงอันนี้ เฮาก็หนีมันไปเรื่อยๆ ลักษณะของการหนีความบ่สบายไปหาความสบาย มันก็หนีไปบ่สิ้นบ่สุดจักเทื่อ พระพุทธเจ้าเพิ่นก็ว่ามันสุดไปทางนี้ สุดโต่งไปทางนี้ เอียงไปทางนี้ ไหลไปทางนั้น ไหลไปทางความสบาย นะ เพราะมันอยู่ซื่อๆ มันสบายบ่สบายหลาย เขาไปหาความสบาย หากินแนวแซ่บๆ หาฟังเสียงม่วนๆ หาเฮ็ดหยังม่วนๆ เพลินๆ ไป เพื่อที่จะหนีความจริงอันนี้นะ แต่เขาหนีมาตลอดชีวิตเนี่ย บ่พ้นจักเทื่อละ ดิ้นอยู่เพราะว่านั้น ที่เขาเคลื่อนเขาไหวนี่นะ เขาดิ้นเพื่อจะหนีความจริงอันนี้ แต่มันหนีบ่พ้น พระพุทธเจ้าเพิ่นก็เลยบอกให้เผชิญ ให้เผชิญ ให้ศึกษา ให้เบิ่งอาการเหล่านี้ไป หนีไปใดก็บ่ได้ดอก หนีไอ้เพิ่นว่าอวิชชา มีความพอใจ และความบ่พอใจ ถ้านั่งบ่สบาย เฮาก็บ่พอใจ เฮาก็หาความสบายกับพอใจ สลับกันอยู่จั่งซี้ตลอด ตอนแรกมันสบายบ่สบายทางกายซะก่อน สบายเฮาก็เปลี่ยนไป เฮาก็เปลี่ยนไป สบายไปพักหนึ่ง เดี๋ยวก็บ่สบายอีก สลับกันอยู่จั่งซี้ เฮาก็เลยบ่เห็นบัดนี้ เฮาก็หนี หนี หนีไป เพราะฉะนั้นนี่เฮามาเจริญสติ มาเจริญสติสมาธิเพื่อหยัง เพื่อให้จิตมันเข้มแข็ง เฮาจะบ่แล่นหนีมันอีกนะ ถ้ายามใดจิตเฮายังอ่อนอยู่ เพราะว่านั้นจะแล่นหนีไปเรื่อยๆ แล่นหนีทุกข์นะ หนีไปหลบไป หานั่นหานี่มาเสริม เพื่อให้อย่าเป็นที่หลบของทุกข์ หาเฮือนหาซานหาบ้านหาช่อง หาลูกหาผัวหาเมีย หาข้าวหาของ หาทรัพย์สมบัติ หาชื่อหาเสียง หาหมู่หามิตรไปเรื่อยๆ บ่เคยสิ้นสุดจักเทื่อ โลกนี้มันก็มาสนองความอยากที่อยากให้มันสบาย ความที่เฮาหนีออกไปเพื่อสร้างอื่นขึ้นมาทดแทนเนี่ย เพิ่นเอิ้นว่าตัวสังขาร มันปรุงหาที่สบายไปเรื่อยๆ เนี่ย แต่มันบ่จบจักเทื่อนะ ชีวิตเฮาเลยรุงรังไปเบิด รุงรังไปเต็มขยะ เพื่อหาไอ้ความสิ่งที่มาทดแทนให้มันเกิดความสบายเนี่ย มันก็บ่สบายอยู่นั่นแหละ พระพุทธเจ้าเพิ่นก็เลยว่าให้ทุกข์ต้องกำหนดรู้ เพิ่นว่า นี่มึงฮู้มัน อย่าไปหนีมัน เพิ่นว่า ทุกข์คือความบ่สบาย แต่ส่วนใหญ่นี่ ถ้าเฮาจะเบิ่งเลยระหว่างความรู้สึกสบายกับบ่สบายในชีวิตจริงเฮา อันไหนมันหลายกว่ากัน ความบ่สบายหลายกว่ามันบ่ แต่เป็นหยังเฮาหนีไปหาความสบาย มันก็ไล่เฮาไปเรื่อยๆ ความสบาย ความบ่สบาย ความจริงพุทธเจ้าเพิ่นว่าทุกข์เท่านั้นเกิดขึ้น ทุกข์เท่านั้นตั้งอยู่ ทุกข์เท่านั้นดับไป ถ้าไม่มีทุกข์แล้วมีอะไร ไม่มีอะไรเกิด เพิ่นบ่ได้ว่าสุขเท่านั้นเกิดขึ้น สุขเท่านั้นตั้งอยู่ สุขเท่านั้นดับไป เพิ่นบ่ได้ว่าเด้ ทุกข์เท่านั้นเกิดขึ้น ทุกข์เท่านั้นตั้งอยู่ ทุกข์เท่านั้นดับไป ก็ต้องมาเบิ่งมันว่าแหละ บ่อนใดมันทุกข์จั่งใด เบิ่งอยู่ซั่นแหละ เบิ่งจนกระทั่งว่าจิตเนี่ยมันยอมรับทุกข์ได้ มันยอมรับทุกข์ได้ บ่หนีนะ พอยอมรับได้ อ๋อ มันเป็นเพื่อนแท้ของเนี่ย ทุกข์นี่ สุขนี่มันเป็นเพื่อนบ่แท้แหละ เฮาแล่นหามัน มันก็หนีเฮาไปเรื่อยๆ สุขนั่น แต่ทุกข์นั้นมันบ่หนีเฮาเด้ มันนำหลังเฮาไปเรื่อยๆ คือกัน ในที่สุดเฮาต้องหันกลับหลังมาคบกับมัน คบกับความบ่สบายนะ คบกับมันก็อยู่กับมันได้ แต่ว่าพุทธเจ้าเพิ่นว่าบ่ให้ทุกข์เกินไป ทุกข์พอทนได้ ถ้าทุกข์เกินไป บางคนน่ะนั่งแม่มัน ให้มันตลอด มันรู้เนี่ยมันเป็นจั่งใด ขี้คร้านเปลี่ยน นั่งมาจักชั่วโมง 2 ชั่วโมง ให้มันทะลุทุกข์ไปเลยเนี่ย มันจะลุกเป็นบ่ มันบ่เป็น มันก็ไปทางหน้า ก็ไปทุกข์ต่อมันนั่น เพิ่นว่าถ้าหากว่าบีบให้มันทุกข์ให้มันเต็มที่ มันจะหมดทุกข์บ่ มันก็บ่หมดคือเก่านั่นน่ะ เพิ่นว่าบ่ให้สุดโต่งเท่านี้ เฮาแล่นไปหาความสบาย ก็สุดโต่งไปหาความสบาย ลักษณะนี้พุทธเจ้าบ่ให้ไปอยู่ ความสบายก็บ่ให้ไปอยู่นำ ความบ่สบายก็บ่ให้ไปอยู่นำ ผู้ใดไปอยู่นำความสบายก็เอิ้นสุดโต่งไปทางขวา ผู้ใดไปติดความสบาย สุดโต่งไปทางซ้าย เพิ่นว่าให้อยู่หม่องกลางๆ อยู่หม่องกลางๆ อยู่จั่งใด กลางสุขกลางทุกข์เขาเอิ้นจั่งใด ระหว่างกลางสุขกลางทุกข์ หม่องกลางๆ เขาเอิ้นจั่งใด ฮะ พระพุทธเจ้าเวลาเพิ่นถาม เพิ่นถามว่า ขมนียัง อาวุโส ทนได้บ่ พระก็จะตอบว่า ขมนียัง ภันเต พอทนได้ขอรับ ระหว่างกลางสุขกลางทุกข์เพิ่นเอิ้นว่าพอทนได้ ว่าเฮาเป็นหยัง สบายดีบ่ สบาย ว่านะ มันบ่สบาย ว่าคณะทักกันมันบ่สบายดอก สบาย สวัสดีบ่ ปลอดภัย มันบ่ปลอดภัย มันมีทุกข์ลุกลามมาตลอด เพิ่นบ่ได้ถามว่า นั่น ถามว่า ขมนียัง อาวุโส พอทนได้บ่ ระหว่างกลางก็เอิ้นพอทน เอาพอทน อย่าให้มันสุขหลาย อย่าให้มันทุกข์หลาย พอทนได้ พอเห็นท่าจะทุกข์หลายก็เปลี่ยนไปหน่อยนึง พอเห็นท่าจะสุขหลาย สุขหลายมันบ่เคยมีดอก มันบ่ มีแต่ทุกข์หลาย เวลาเพิ่นกล่าวคำถวาย ถ้ามีสุขแล้วขอให้สุขยิ่งๆ ขึ้นไป ว่านะ มันมีบ่ล่ะ โอ้ มีแต่สุขยิ่งๆ ขึ้นไป มีแต่ทุกข์ยิ่งๆ ขึ้นไปเท่านั้นนะ เฮายังไม่ตรงข้ามกับความเป็นจริงเบิดอะนะ เฮาบ่ยอมรับ แต่ความสบายก็พัฒนาไปให้ความพอใจ ความบ่สบายพัฒนาก็เป็นความบ่พอใจ ตลอดเวลาเฮาพยายามจะหาแต่เรื่องความพอใจตลอด ผู้ใดมาเว้าให้บ่พอใจ บ่ได้อย่างใจก็บ่สบายใจ บ่สบายใจ แต่ผู้ใดมาเว้าให้พอใจ ให้สบายก็พอใจ ความพอใจบ่พอใจก็สลับกันอยู่จั่งซั้น เพิ่นเอิ้นว่าอภิชฌาและโทมนัส ความพอใจคืออภิชฌา ก็เพิ่นก็ให้ตัด ความบ่พอใจก็เอิ้นโทมนัส ให้ตัดมัน ให้จะเฮ็ดจะตัดจั่งใด เพิ่นว่า ต้องเจริญสติปัฏฐานเด้อ สติปัฏฐานสี่เพิ่นให้มาตัดสองอย่างเนี่ย อภิชฌาก็บ่เอา คือความพอใจบ่ โทมนัสความบ่พอใจก็บ่เอา แต่ให้เบิ่งมันซื่อๆ เนี่ย แต่บางเทื่อเฮาเบิ่งบ่ทัน เพิ่นก็เลยให้มาฝึกมาเบิ่งกายซะก่อน เบิ่งกายมันทัน เพราะมันหยาบๆ ง่ายๆ นั่งไปสักพักหนึ่งก็บ่สบายแล้ว แม่นบ่ ก็เปลี่ยนหน่อยหนึ่ง เพราะมันทนได้ ไปอีกสักพักหนึ่งก็ขึ้นอีก อยู่เพราะว่านั้น สลับเบิ่งอยู่จั่งซี้ล่ะ ในระยะที่เฮาปฏิบัติ สลับเบิ่งไปเบิ่งมาเบิ่ง แต่ตัวเคลื่อนไหวนี่เพื่อหยัง เพื่อให้มันเกิด ให้เห็นอาการที่มันเกิดเนี่ยคักๆ ถ้าบ่ค่อยเจริญสติสัมปชัญญะให้เบิ่งซี้แล้ว จิตเฮาก็จะบ่ไปจดจ่อต่อเนื่องกับการเบิ่งอันนี้ มันจะหาเรื่องออกไปข้างนอก จะหาคิด คิดนู่นคิดนี่ไปเสร็จแล้ว เนี่ย แต่คิดไปแล้วมันกลับมาหาบ้านนี่คือเก่า ก็คล้ายเฮาไปทำมาหากิน ไปเที่ยวม่วนอยู่ไสก็ตาม ฮอดเวลากลับบ้านคือเก่า นะ บ้านคือกาย แล้วก็ใจคือเจ้าของบ้าน เพราะฉะนั้นเฮาก็ต้องกลับมาอยู่บ้านคือเก่า กลับมาอยู่กายนี่ ที่เฮ็ดเป็นจั่งใด กลับมาอยู่นี่แล้ว ให้มาอยู่นำกันได้จั่งซี้นะ อยู่นำกันได้ ก็หมายความว่าเฮาจะต้องมาบำบัด มาแก้ไข มาเรียนรู้วิธีการทุกข์ทางกายนี่ให้ได้ซะก่อน เอิ้นกายานุปัสสนา ตามภาษาของเพิ่นนะ ในการมารู้จักบำบัดทุกข์ บำบัดความสบายบ่สบายทางกายนี่ให้เป็น เอิ้นกายานุปัสสนา ในกายานุปัสสนาที่มันบำบัดทุกข์ตลอดเวลาที่เฮาเว้ามาเมื่อคืนน่ะ ที่มันบำบัดทุกข์ทางกายเนี่ย ด้วยการเคลื่อนไหว จ ที่เฮาเคลื่อนไหวตลอดนี่ เฮาต้องการระบายเอาทุกข์ออกเท่านั้นเอง นั่งซื่อๆ สักพักก็บ่ได้ ต้องระบายออก ขยับหั้นขยับนี่ ระบายตลอด หายใจเข้า ก็ต้องขยับเอาความบ่สบายออก เป็นหายใจออก ไล่ความบ่สบายออก ความบ่สบายออกไปแล้วสักพักหนึ่ง ก็ดึงความหายใจเข้ามีแฮง ก็สบายหน่อยหนึ่ง สบายโดนบ่ได้ แม่นบ่ล่ะ ก็ต้องระบายออก ระบายความบ่สบายออก เป็นความหายใจออก แน่ พอหายใจออก ระบายออกแล้วบ่ได้ ต้องเอาเข้ามาใหม่ บ่เอาเข้ามามันสิตาย ทุกข์มันสิตาย ย้านมัน ให้มันทุกข์อยู่ ให้มันระบายตลอดเวลา ขยับซ้าย มันสบายหน่อยหนึ่ง บ่สบายแล้วขยับขวา ขยับขวาก็สบายหน่อยหนึ่ง บ่สบายก็ขยับซ้าย อยู่พอปานนั้น ขึ้นลงลง เพราะฉะนั้นเพิ่นว่าสังขาร สังขารา ปรมา ทุกขา การมีกายมีใจนี่เป็นทุกข์อย่างยิ่ง แต่การที่จะออกมาจากความบ่สบายกาย บ่สบายใจนี่ออกมาได้ แต่บ่ได้ออกแล้วอยู่ ก็มันได้อยู่ตรงกลาง ออกจากความบ่สบายให้มาอยู่ตรงกลาง ออกจากความสบายมาอยู่ตรงกลาง การรักษาจิตไว้ตรงกลางได้ บ่ไปแตะความสบาย บ่ไปแตะความบ่สบาย ก็เอิ้นว่ามัชฌิมาปฏิปทา เพิ่นว่า คืออยู่หม่องกลางๆ เพราะผู้ใดสามารถรักษาจิตไว้ให้อยู่หม่องกลางๆ ได้ เพิ่นน่ะ นิพพานังปรมังสุขัง เพิ่นว่า ว่าหั่นเพิ่นว่า สังขารา ปรมา ทุกขา เลยแม่นบ่ การไปอยู่ความบ่สบายก็ต้องปรุงแต่งเอา การไปอยู่ความบ่สบายก็ปรุงแต่งเอา เป็นทุกข์อย่างยิ่ง ทีนี้ไปอยู่กับความสบาย บ่สบายบ่ต้องไปปรุงแต่ง ก็เปลี่ยนไปเรื่อยๆ เปลี่ยนไป มาความบ่สบายก็มาอยู่ความพอดีซะ พอทนได้ ถ้ามันสบายหลายก็ให้กลับเอาออกความบ่สบายออกไป มาอยู่ความพอดีซะ พอทนได้ อยู่หม่องกลางๆ เรียกเอิ้นว่านิพพาน นิพพานคือหมายความว่าความบ่พอใจก็ให้บ่ไปติดกับมัน ความพอใจบ่ไปติดกับมัน ดึงใจมาอยู่หม่องกลาง กลางหม่องใดบัดนี้ กลางตรงนี้เอิ้นว่าตัวความพอดี ความพอดี ความพอดีอันนี้เอิ้นว่ามัชฌิมาปฏิปทา เฮาก็มาเฮ็ดหาความพอดี ที่นี่เพิ่น จิตของเฮาเนี่ยจะเฮ็ดจั่งใดให้มันอยู่ความพอดีอยู่โดนๆ บัดนี้ ตามปกติที่มันเป็นก็คือมันไปทางนี้แน่ มันมาทางนี้แน่ สลับไป สลับซ้าย สลับขวา สลับสุข สลับทุกข์ สลับพอใจ พอสลับตลอด แต่เฮ็ดจั่งใดให้ใจมันอยู่หม่องกลางๆ นี่ บ่ให้มันแล่นไปซ้ายไปขวาไปหน้าไปหลัง ที่นี่ หม่องนี้แหละมันยาก เฮาก็เลยต้องมาฝึกบัดนี้ มาฝึกจิตให้มันอยู่หม่องกลางๆ ฝึกให้มันจำชำนาญ ตามภาษาคือความสมดุล เห็นบ่ล่ะ มีสมดุล คือตั้งไว้พอดี เพราะฉะนั้นตัวคำว่าสมดุล ตัวคำว่าพอดี เอิ้นว่ามาจากคำว่ามัชฌิมาปฏิปทา ยืนบ่พอดีก็ล้ม นั่งบ่พอดีก็เมื่อย ยืนเดินนั่งบ่พอดี เฮ็ดหยังบ่พอดีก็ มันก็บ่ได้รับความสบาย ถ้าสมมุติมันพอดี พอดีสบาย เห็นบ่ ดังนั้นการมาฝึกเฮาก็เลยต้องเฮ็ดหลายบัดนี้ เฮ็ดหลายเพื่อหยัง เพื่อให้จิตนี่มันมาอยู่ตรงกลางให้ได้ เผลอบ่ได้ เผลอมาทางนี้โลด เผลอไปทางพอใจ เผลอไปทางบ่พอใจ เวลามาเฮ็ดเนี่ยบ่ให้เผลอ บ่ให้เผลอมาอยู่หม่องกลางได้ คล้ายๆ คือเวลาเขาเล่นกายกรรม เล่นยิมนาสติก แม่นบ่ ลักษณะที่ให้พอดี บ่ให้ตั้งได้ ถ้าเผลอหน่อยเดียวเดี๋ยวพลาดก็เรียกว่าตกไปในทางใดทางหนึ่งเลย แม่นบ่ สางกลาง หรือบางทีเขาต่อตัวกัน เห็นบ่ รักษาความสมดุลต่อตัวกันขึ้นไปหลายๆ รักษาได้ นั่นมันหมายความว่าต้องมีสติ มีสมาธิสูงมากเลย ถึงจะต่อกันไปอย่าง เวลาเขาเล่นโขนบ้านเฮาเนาะ เอาไม้มาตั้งกลางมือ ตามปกติเฮาสิเฮ็ดได้บ่ บ่ได้ แต่เขาเฮ็ดได้เพื่อหยัง เพื่อประคองตัวนี้ นั่นลักษณะการประคองจิตเพื่อให้มันอยู่หม่องกลางนี่ต้องใช้ความพยายาม แม้แต่รถจักรยานนี่แม่นบ่ ถ้าคนขี่บ่เป็น สมดุลบ่เป็น ล้มเด้แม่นบ่ แน่ บ่ล้มซ้ายก็ล้มขวานะ เพิ่นให้ช่วงเฮาขี่รถจักรยาน ขี่รถมอเตอร์ไซค์นี่กันเนี่ย ถ้ามันแล่นไปหรือมันตั้งเตี้ยง ถ้ามันอยู่ซื่อๆ มันล้มเด้ เนี่ย ถ้ามันไปแล้วมันตั้งเตี้ยง จิตของเฮาคือกัน ถ้าจิตของเฮามันอยู่สุขซื่อๆ ทุกข์ซื่อ จิตมันจะล่ม ถ้ามันอยู่หม่องกลางๆ หมายความว่ามันเดินไปเรื่อยๆ มันจะบ่ล่ม ก็คล้ายคือเฮาขี่จักรยาน นี่คือตัวอย่างที่เห็นได้ที่เป็นรูปธรรม แม่นบ่ล่ะ เฮาเกิดเวลาย่างขาเดียวเป็นจั่งใด ย่างไปได้บ่ ล่มคือกัน ย่างไปกับสองขานี่บ่ล่มเด้ ลักษณะคือความสมดุลที่เราเห็นเลยที่เป็นรูปธรรม มีสองขา ขาซ้ายความพอใจ ขาขวาความบ่พอใจ ขาซ้ายความสบาย ขาขวาความบ่สบาย ตลอดเวลาเราอยู่ระหว่างกลางความสบายบ่สบาย มันเลยอยู่ได้เด้มัน แต่เวลาในชีวิตจริงเราต้องการอยู่ทางเดียว อยู่ทางความสบายทางเดียว อยู่บ่ได้เด้ ถ้าฟังก็ล่ม มาอยู่ทางบ่สบายทางเดียว ก็อยู่บ่ได้ ล่ม ไปอยู่ทางสบายบ่สบายพอกัน อยู่ได้บัดนี้ จึงได้ นี่คือรูปธรรมในชีวิตจริงเฮามันเห็นอยู่แล้ว แต่เป็นหยังทางด้านจิตใจถึงเฮ็ดบ่ได้ เพราะเฮาบ่ได้ฝึกนะ ดังนั้นในช่วงระยะ 9 มื้อ 10 มื้อที่หลวงพ่อว่าลองมาฝึกเรื่องนี้เบิ่งคักๆ หมายความว่าทั้งนอกรูปแบบทั้งในรูปแบบ เพราะฉะนั้นการเคลื่อนไหวของเฮาในช่วงตั้งแต่มื้อนี้เป็นต้นไปนี่ อยากจะให้เคลื่อนไหวแบบช้าลงมาหน่อยหนึ่ง คืออย่าให้มันไปตามความเคยชินหลายนะ สิลุก สินั่ง สิย่าง สิเดิน ให้มันสมดุลลองเบิ่ง คือมาใส่เอาตัวสบายบ่สบายนี่ ให้มันมาสมดุลกัน พอมันสมดุลกันพอดี มันกลายเป็นตัวฮู้เด้บัดนี้ กลายเป็นตัวฮู้ แต่ถ้าสมมุติว่ามันไปทางนี้ก็บ่ฮู้ ไปทางนี้ก็บ่ฮู้ ไปซ้ายก็บ่ฮู้ ไปขวาก็บ่ฮู้ ไปความพอใจก็บ่ฮู้ ไปความบ่พอใจก็บ่ฮู้ แต่ว่ามันอยู่ตรงกลาง ระหว่างความบ่พอใจ พอใจ บ่พอใจ ปั๊บ มันกลายเป็นตัวฮู้เนี่ย แปลงตัวนั่นให้มาเป็นตัวสติสัมปชัญญะ นี่ ดังนั้นก็เลยว่าในช่วงฝึกนี่ เฮาก็ต้องมีระบบระเบียบจักหน่อย เพื่อหยัง เพื่อบ่ให้ความเคยชินมันมาครอบงำเฮา ความเคยชินหมายความว่าหยัง มันชินอยู่ทางสบาย ติดสบายก็ชิน ติดบ่สบายก็ชิน พอมาอยู่หม่องกลาง รักษาความสบายบ่สบายพอกัน มันกลายเป็นความรู้ตื่นในมัน รู้ตื่นก็คล้ายคือเฮาขับรถ ขี่รถจักรยาน ในช่วงขี่รถจักรยานนี่จะหลับไปบ่ได้เด้ แม่นบ่ จะอยู่ซื่อๆ บ่ได้ ได้ล้มเลย มันต้องประคับประคอง ตื่นตัว บ่ตื่นบ่ได้เด้ คนหลับในพารถไปชนตายกันซุมื้อ ก็คือมันบ่ตื่นนั่นแหละ ชีวิตเฮาคือกัน ถ้ามันหลับนี่มันจิตเฮาไปเลยเด้ ฝันไป หลับกลางเว็นก็ว่าคิด หลับกลางคืนก็ว่าฝัน แต่หลับ ยามใดที่เฮามันสร้างความคิดไปปั๊บนี่ แสดงว่าตอนนั้นเฮาตื่นบ่ หลับแล้ว ถ้ามันบ่ เฮาตื่นอยู่นี่มันสิบ่คิดไปเด้ แต่ถ้ามันคิดไปแสดงว่ามันบ่ตื่น มันหลับแล้ว กลางคืนว่าฝัน กลางวันว่าคิด ซั่นเด้ แต่ความจริงก็ตัวเดียวกันน่ะ คือใจเฮาบ่อยู่กับกายนั่นแหละ กลางคืนว่าฝัน กลางวันว่าคิด กลางคืนเป็นควัน กลางวันเป็นไฟ เพิ่นว่า ดังนั้นเลยว่าในการเฮ็ดคอร์สนี้เป็นคอร์สเข้มนะ คอร์สเข้มหมายความว่าในช่วงที่เฮาฝึก เฮาปฏิบัติเนี่ย ถ้าบ่จำเป็นเฮาก็บ่เว้าบ่คุยกัน ถ้าจำเป็นเฮาก็กระซิบกระซาบกันเอา เพื่อหยัง เพื่อจะซ่อยกันรักษาบรรยากาศให้มันสงบ แต่ความสงบนี่มันจะรักษาจิตไว้ได้ง่ายนะ หมายความว่าถ้ามันไปทางซ้ายก็บ่สงบ ไปทางขวาก็บ่สงบ ไปทางความพอใจก็บ่สงบ ไปทางความบ่พอใจก็บ่สงบ แต่มาอยู่ตรงกลางนี่ มันบ่มีตัว ไปทางซ้ายมันเป็นอดีต ไปทางขวาเป็นอนาคต เพราะมาอยู่ตรงกลางเป็นปัจจุบันนี่ เพราะฉะนั้นเฮามาอยู่ปัจจุบันก็หมายความว่ามันจะต้องสงบจากทางซ้าย สงบจากทางขวา จิตเฮาก็จะบ่แกว่ง เหมือนมันง่ายในการประคอง ง่ายในการประคองจิต เมื่อประคองจิตได้แล้วนี่ มันก็จะกลายเป็นตัวรู้ตื่น เป็นพลัง เป็นพลัง ความสมดุลเครื่องยนต์ทั้งหมดเนี่ย ถ้ามันสมดุลแล้วจะมีพลังขับเคลื่อนไปได้ ถ้าบ่สมดุลรถ โอ้ รถบ่ไหว เสียศูนย์ ไปบ่ได้ เสียศูนย์นี่นะ คือเสียศูนย์กลาง คุณไปปรับศูนย์ใหม่ เพราะฉะนั้นในชีวิตประจำวันเฮาเนี่ย ล้วนแต่อาศัยความพอดีหมด มันจะอยู่ได้สบาย แต่ในชีวิตด้านจิตใจเฮานี่ เฮายังจัดความพอดีบ่ทันถืก เอียงไปซ้ายแหน่ เอียงไปขวาแหน่ เอียงไปพอใจแหน่ บ่พอใจอยู่ตลอดเวลา ทีนี้เวลามาฝึกปฏิบัติเนี่ย เฮาต้องการให้จิตมาอยู่ในความพอดีหลายที่สุด จนกระทั่งว่ามันชำนาญ พอมันชำนาญแล้วทีนี้มันก็ง่าย เหมือนเฮาขี่รถจักรยาน พอชำนาญขึ้นขี่ปั๊บไปได้เลย แม่นบ่ล่ะ ถ้าบ่ชำนาญขึ้นขี่ปั๊บไปจั่งใด ล้มไปโลด เซซ้ายเซขวาไป ต้องปรับความชำนาญนะ พอเฮาเกิดความชำนาญ ประคองจิตให้ชำนาญอยู่หม่องกลาง พวกนี้เพิ่นเอิ้นว่ามีญาณปัญญา มีความชำนาญ คำว่าความชำนาญกับญาณเนี่ยอันเดียวกัน เอิ้นความชำนิชำนาญเนี่ย เอิ้นภาษาภายนอก ภาษาวัตถุ เอิ้นว่าชำนิชำนาญ แม่นบ่ล่ะ ภาษารูป แต่พอเอาไปชำนิชำนาญในด้านภาษานามเนี่ย เอิ้นว่าญาณ ปัญญาญาณ วิปัสสนาญาณ คือความชำนาญในการประคองจิตให้อยู่ ณ ปัจจุบัน เอิ้นว่าญาณ คือตัวฮู้นะ ถ้าเป็นพวกกายกรรม พวกเล่นกายกรรมยิมนาสติก หมายความว่ามันขึ้นปั๊บ มันขึ้นได้โลดนะ แม่นบ่ล่ะ ว่าเฮาบ่ได้ฝึก มันรู้จะขึ้นได้ทันทีบ่ล่ะ ขึ้นท่านั้นท่านี้ได้ปั๊บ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  มันชำนาญ แต่ทีนี้ความชำนาญภายนอกเนี่ย มันก่อให้เกิดทรัพย์สิน ก่อให้เกิดสมบัติ ก่อให้เกิดลาภสักการะ รายได้ ผู้ใดชำนาญเรื่องใดก็สามารถหากินกับวิชานั้นนะ แม่นบ่ ผู้นี้ชำนาญในการเฮ็ดรถก็ได้เงินย้อนซ่อมรถน่ะ แม่นบ่ ผู้นี้ในชำนาญในการเฮ็ดกับข้าว ผู้ใดชำนาญในการเฮ็ดกับข้าว เฮ็ดแล้วเป็นจั่งใด มันพอดี มันแซ่บ แม่นบ่ ผู้ใดชำนาญในขับรถ ขับแล้วพอดี รถบ่กระตุกกระตาก รถไปสบายปลอดภัย ชำนาญเด้ ผู้นี้ชำนาญในการเฮ็ดนั่นเฮ็ดนี่ ความชำนาญในแง่ของรูปธรรมเนี่ย เฮ็ดให้เฮามีอยู่มีกิน เฮ็ดให้เฮาสบายทางกาย แต่ถ้าเฮาบ่ชำนาญทางจิตเนี่ย มันสบายครั้งเดียว คนจะชำนาญเรื่องวัตถุหลายปานใดก็ตาม นักวิทยาศาสตร์มันชำนาญฮอดไปนอกโลกนอกจักรวาลได้ มันกลับมาทุกข์คือเก่า มันบ่ชำนาญเรื่องจิตบัดนี้ นี่มันบ่เกิดญาณ บ่เกิดความวิปัสสนาญาณ พระพุทธเจ้าเฮาก็เลยว่าให้มาสอนความเกิดความชำนาญทั้งสองทาง ทางกายให้เกิดความชำนาญเพื่อทำมาหากินได้สบาย บ่ทุกข์เกินไป ทางจิตก็ให้มีเกิดความชำนาญในการประคองจิต บ่ให้จิตเนี่ยไปอยู่กับสุขกับทุกข์ ให้อยู่กับความพอดี มันก็เลยสุขทั้งสองทาง กายก็สุข ใจก็สุข กายก็มีความชำนาญในการเบิ่งการแยง ใจก็มีความชำนาญในการเบิ่งการแยง การที่มันชำนาญทั้งสองทางนี่เอิ้นว่าบรมสุข นิพพานังปรมังสุขัง เพิ่นว่า นี่ ดังนั้นเฮามาฝึกนี่ เรื่องการชำนาญทางนอก ทำมาหากิน พ่อแม่พี่น้องเฮานี่มีกันซุคน ถ้าบ่มีความชำนาญในการทำมาหากิน บ่อยู่ประคับประคองฐานะรากฐานของเจ้าของมา เจ้าของมาบัดนี้บ่ได้ดอกนะ แต่ว่าความชำนาญทางด้านจิตใจ ความชำนาญในการประคองทางด้านจิตใจและอารมณ์ ให้มันมีความพอดีเนี่ย เฮาต้องฝึกหลาย เพราะหยัง เพราะว่ามันไว ไอ้ส่วนวัตถุนี่มันช้า มันฝึกทัน แม่นบ่ล่ะ มันก็ชำนาญได้เร็ว แต่นั้นผู้ใดที่ชำนาญได้ 25 เปอร์เซ็นต์ ชำนาญในการประคองอารมณ์ได้ 25 เปอร์เซ็นต์ เพิ่นเอิ้นว่าพระโสดาบัน ผู้ใดชำนาญประคองจิตได้ 50 เปอร์เซ็นต์ เป็นพระสกิทาคามี ผู้ใดประคองจิตได้ชำนาญถึง 80 เปอร์เซ็นต์ เป็นพระอนาคามี ผู้ใดประคองจิตได้ 100 เปอร์เซ็นต์ เป็นพระอรหันต์ พุ้นเด้ เลื่อนขั้นไปจั่ง ว่าเฮาประคองได้จักเปอร์เซ็นต์ ประคองให้จิตอยู่กับปัจจุบันเนี่ย ให้พอดีอยู่ปัจจุบันได้จักเปอร์เซ็นต์เจ้าของ ถ้าหากว่าผู้ใดบ่ชำนาญในการประคองจิต บ่มีเปอร์เซ็นต์เลยเนี่ย ทุกข์เด้ เพิ่นเอิ้นว่าบ่สบาย เพิ่นเอิ้นว่าอบายภูมิ เพิ่นเด้ ผู้ใดบ่ได้ฝึกในการประคองจิตให้ชำนาญ จนอยู่ปัจจุบันบ่ได้เนี่ย จิตตกไปซ้ายไปขวาตลอดเวลา จิตตกไปทางฝ่ายบ่สบาย เอิ้นว่าอบายภูมิ ก็ไปเป็น สัตว์นรก เป็นเปรต เป็นอสุรกาย เป็นเดรัจฉานไปนะ ผู้ใดบ่ชำนาญ ตกมาทางฝ่ายขวา ไปติดสบาย ความชำนาญในด้านสบายทางกาย เป็นสุคติภูมิ ไปเกิดเป็นเทวดาชั้นนั้นชั้นนี้ ไปเกิดพระพรหมชั้นนั้นชั้นนี้ ก็สบายไปอีกแบบหนึ่ง แต่ว่ากลับมาสู่ความทุกข์คือเก่าเนี่ย วนหนึ่ง เพราะไปติดซะ ที่นี่เพิ่นให้มาชำนาญในการประคองอยู่ตรงกลาง บ่ให้ชำนาญติดเรื่องสุข บ่ให้ชำนาญติดเรื่องทุกข์ แต่ให้ชำนาญในการอยู่ระหว่างกลางสุขกลางทุกข์ บุคคลผู้นี้เพิ่นเอิ้นว่าอริยภูมิ บ่ได้เอิ้นสุคติภูมิ ทุกคติภูมิ แต่ว่าเอิ้นว่าอริยภูมิ บุคคลผู้จั่งซั้นเป็นผู้ประเสริฐ เพิ่นว่าเป็นพระอริยะ ฉะนั้นเฮาได้ผ่านมาทั้งสองส่วน ผ่านสุขก็ผ่านมาหลายโพด ผ่านทุกข์ก็ผ่านมาหลายโพด แต่วันนี้เฮาจะมาฝึกเพื่อให้อยู่ระหว่างกลางสุขกลางทุกข์ โดยที่บ่สุขบ่ทุกข์ ได้ใช้ทุกข์เนี่ยเป็นยาน เป็นยานพาหนะ ถ้าใครเฮาใช้ล้อหน้าล้อหลังของรถ เป็นยานพาหนะพาเฮาไปนะ สุขเป็นล้อหน้า ทุกข์เป็นล้อหลัง จิตอยู่ระหว่างกลาง เป็นจักรยาน เอิ้นว่ายาน เอิ้นว่าเท มหายาน เป็นเถรวาท หรือเป็นหีนยาน เป็นยานพาหนะ เอาสุขเอาทุกข์เป็นยานพาหนะ บ่แม่นเอาเป็นหม่องอยู่เด้ เพื่อหยัง เพื่อให้ไปสู่เป้าหมาย เพื่อไปสู่เป้าหมายแล้วเอาสุขเอาทุกข์กองไว้หั่น คล้ายๆ เฮาถีบรถไปฮอดบ้านเฮาแล้วก็เอารถไปตารางอะ แม่นบ่ล่ะ หมู่เฮาบ่เฮ็ดหยังก็เฮ็ดไปบัดนี้ เฮาคือกัน ใช้ทุกข์ ใช้สุข ใช้ทุกข์นี่เป็นยานพาหนะ แต่ว่าเอาเป็นหม่องอยู่ได้บ่ บ่ได้ เฮาสิไปอยู่บนรถบนลาบ่ได้ แต่เอาเป็นตัวพาหนะไปสู่จุดหมายปลายทางได้ เฮาไปอยู่กับสุขก็บ่ได้ เฮาไปอยู่กับทุกข์ก็บ่ได้ แต่เอาสุขเอาทุกข์เป็นล้อหมุนเฮาไป เป็นธรรมจักร แม่นบ่ เคยได้ยินบ่ เอิ้นธรรมจักร ธรรมจักรกัปปวัตตนสูตรที่พุทธเจ้าเพิ่นพาหมุนไปนะ เป็นล้อกงจักร เห็นบ่ล่ะ อันนั้นคือความหมาย ดังนั้นการที่เฮามาเฮ็ดการเคลื่อนไหวนี่ โอ้ บ่แม่นเล็กๆ น้อยๆ เด้ เป็นเรื่องใหญ่มากๆ เลย เพราะฉะนั้นเฮาจะเฮ็ดด้วยความเคารพ เฮ็ดด้วยความใส่ใจ เฮ็ดด้วยความตั้งใจ แต่ว่าเฮ็ดให้มันถูก ถ้ามันถูกแล้วมันพอดี มันบ่สุข มันบ่ทุกข์ ถ้ามันบ่ถูกแล้วมันทุกข์เกินไป มันสุขเกินไป มันบ่พอดี ตัวพอดีเด้อ เอิ้นว่าสัมมา สัมมาทิฏฐิ สัมมาสังกัปปะ ไปเรื่อยๆ มันถูก มันพอดีนะ มันถูก แต่นั่งไปมันบ่พอดีเป็นจั่งใด เมื่อยปวด มันบ่ได้ ปรับออกไป เอาความเมื่อยออกไป ก็มาพอดี พอดีหน่อยหนึ่ง อ้าว มันก็บ่พอดี สักพักมันก็เมื่อยอีก มันเป็นจั่งซั้น กลับไปกลับมา เพราะว่าร่างกายสังขารเฮาตกอยู่ภายใต้ของกฎหยัง กฎของไตรลักษณ์ เปลี่ยนไปเปลี่ยนมา เปลี่ยนไปเปลี่ยนมา เพราะฉะนั้นตัวร่างกายสังขารนี่จึงเป็นผลวิบากกรรม ถ้าเฮาบ่มีวิบากกรรม เฮาบ่ได้เกิดมาเสวยสังขารอันนี้เด้ เพราะฉะนั้นการเวียนว่ายตายเกิด เพิ่นว่ามันเป็นทุกข์ ทุกขาชาติ ปุนปุนัง การเกิดดุดุ การเกิด ก่อนที่จะเกิดทางกายได้ มันต้องเกิดทางจิตก่อน แม่นบ่ล่ะ เกิดทางจิต กว่าเฮาจะเกิดมาเป็นคนนี่ พ่อแม่เฮาคิดถึงกันจักล้านเทื่อ นับบ่ได้เด้ คิดถึงกันซุมื้อ คิดไปคิดมาจนออกมาเป็นตัวเฮานั่นไป อย่างนี้เลย จากที่เป็นน้ำธรรมดา แต่เฮาบ่มีสติเข้าไปจัดการไอ้ตัวรูปที่มันเกิดในจิตเด้ นามรูปตัวนั้น มันสร้างความคิดขึ้นมาน่ะ เฮาบ่มีสติสัมปชัญญะเข้าไปแก้มัน มันเลยเกิดมาเป็นตัวเฮาบัดนี้ ตัวเฮาก็เลยเป็นวิบากของความคิด พ่อแม่คิดถึงกันเป็นล้านเทื่อ หลายล้านเทื่อ เกิดมาเป็นตัวเฮาบัดนี้ พอเฮาเกิดมาแล้ว เฮาก็บ่ได้พ้อคำสอนของพระพุทธเจ้า บ่ได้ฟังคำสอนของพระพุทธเจ้า ก็สร้างทุกข์ต่อไปอีก ก็คิดถึงผัวถึงเมียถึงแฟน คิดหลายเทื่อต่อหลายเทื่อ ออกมาเป็นหยัง ออกมาเป็นลูกของเฮาบัดนี้ก็ได้ นะ กว่าจะได้กันแต่ละคนนี่ คิดเป็นการหากันเป็นล้านๆ เทื่อบัดนี้เนี่ย มันจะออกมาได้ บ่แม่นคิดกันธรรมดาเด้ ถ้าคิดปั๊บหนึ่งรู้ทันจะ มันบ่ทันได้เกิดมาเป็นเฮาเด้ แม่นบ่ แต่พ่อแม่เฮาได้มาเจริญวิปัสสนา เฮาจะได้เกิดบ่ ก็บ่ได้เกิด โชคดีเด้อเพิ่น บ่ได้เจริญวิปัสสนาคือเฮา พอเฮาได้เจริญวิปัสสนา เฮาบ่ได้เกิดอีก บัดนี้ก็ได้ เกิดมันทุกข์ ทุกข์หยัง ทุกข์ย้อนนี่แหละ ทุกข์ย้อนมีอนิจจังทุกขังอนัตตาเนี่ย เพราะฉะนั้นผู้ใดเกิดมาทุกเทื่อ แต่ต้องมาพ้อไอ้สามตัวนี้ พ้อสามตัวนี้ อนิจจังทุกขังอนัตตา สุขบ่ฮู้จักจบ ทุกข์บ่ฮู้จักจบ เพราะมันมีตัวนี้ แต่ว่าทางกายเนี่ย มันบำบัด เพิ่นเอิ้นใช้คำว่าบำบัด แต่ทางใจเพิ่นเอิ้นว่ากำจัด หมายความว่าทางใจเนี่ย เฮ็ดให้มันสุขก็ได้ เฮ็ดมันทุกข์ก็ได้ หมายความว่าบ่ให้มันทุกข์ไปตลอดเลยก็ได้ ทางใจเนี่ย แต่ทางกายเนี่ยจั่งใดมันต้องสลับอยู่ซั่น สุขแน่ทุกข์แน่สุข เพราะมันเป็นกฎของมัน กฎของอนิจจังทุกขังอนัตตา แต่กฎอันนี้ถ้าหากว่าเฮาบ่มีสติสัมปชัญญะเข้าไปบำบัดแก้ไข มันก็จะเข้าไปถึงจิต พอกฎอันนี้เข้าไปถึงจิตก็เอิ้นว่า จากนามที่มันบ่มีหยัง มันกลายเป็นนามรูป นี่ มันกลายเป็นความคิด ความคิดเกิดขึ้นเพราะกฎของอนิจจังทุกขังอนัตตาเด้ ที่เฮ็ดจั่งใด เฮาก็มาเจริญเอาความคิดออก ให้มันเหลือแต่ความพอดี ความพอดีก็คือตัวฮู้ มันฮู้ พอตัวฮู้มาอยู่ปั๊บ บ่มีความคิดเข้าไปปั๊บ บ่มีความคิด รูปบ่เกิด พอรูปบ่เกิดในความคิด อนิจจังทุกขังอนัตตาเข้าไปได้บ่ บ่ได้ เมื่ออนิจจังทุกขังเข้าไปหาจิตบ่ได้แล้ว มีตัวรู้ล้วนๆ เป็นผู้รู้ผู้ตื่นผู้เบิกบาน ความเกิดแก่เจ็บตายก็บ่มี ความคิดแล้วคิดอีกก็บ่มีอยู่นี่ มันมีตัวรู้ซื่อๆ เฮาจะมาเฮ็ดตัวนี้ได้ 10 มื้อนี่ เฮ็ดตัวเดียวนี่แหละเว้ย ยากปานใดก็ตามบ่ต้องเฮ็ด หลวงพ่อเทียนเพิ่นรู้เรื่องนี้มา เพิ่นสอนคำเดียว สอนมา 30 ปี สอนคำเดียวนี่แหละ สอนว่าจั่งใด ให้ฮู้เมีย แค่นั้น ได้ใช้เวลา 30 ปี แต่พุทธเจ้าเพิ่นใช้เวลาที่จักปี สอนคำนี้ ใช้เวลา 45 ปี สอนคำคำเดียวนี่นะ เขาเลยเอิ้นตัวเพิ่นว่าผู้รู้ผู้ตื่นผู้เบิกบาน คือพุทโธ พุทธะ ผู้รู้ผู้ตื่นผู้เบิกบาน ตัวเดียวเนี่ยสอนพุทธะเนี่ย เขาเอิ้นว่าพุทธศาสนาเนี่ย ศาสนาที่สอนตัวรู้ ศาสนาที่สอนคนให้ฮู้ สอนคนให้ตื่น สอนให้คน เอิ้นว่าพุทธศาสนา แต่สอนให้คนหลง ให้งมงาย ให้บ่ฮู้ เอิ้นว่าไสยศาสตร์ สอนให้คนให้หลับ สอนคนให้หลง เป็นไสยศาสตร์ บ่แม่นพุทธศาสตร์ ดังนั้นเฮามาเฮ็ดตัวพุทธศาสนา คือมาเฮ็ดตัวฮู้ ฮู้ตื่นเบิกบาน เฮ็ดอยู่เพราะว่านั้น ถ้าเฮามาย้ำกันในเรื่องนี้ตลอดนะ มันฮู้ได้ซุคน พุทธเจ้าเพิ่นว่าบ่มีผู้ใดบ่ฮู้ แต่ส่วนใหญ่เฮาบ่ค่อยได้ย้ำกัน เฮาไปย้ำเรื่องอื่น ย้ำเรื่องให้เกิดสุขหลายๆแหน่ ให้เกิดทุกข์หลายๆแหน่ ไปทางนั้น ให้ไปเกิดเทวดายังบ่พอ ให้เกิดเทวดาชั้นนั้นชั้นนี้ ยังบ่พอ ให้เกิดพระพรหมชั้นนั้นนี้ไปเรื่อยๆนะ มันก็เลยติดอยู่ในความสบาย ติดแค่สวรรค์ ติดแค่พรหม ไปไสบ่ได้ ดังนั้นเฮามานี่เป็นงานใหญ่ เป็นงานเพื่อจะข้ามภพข้ามชาติ ข้ามนรกข้ามสวรรค์ ให้มาสู่ตัวนี่ มันยากปานใดก็เฮ็ดได้ พระพุทธเจ้าเพิ่นบอกว่า อันใดที่ว่ามนุษย์เฮ็ดบ่ได้ บ่แม่นคำสอนของเพิ่น เพิ่นว่า ที่เป็นคำสอนของเพิ่น มนุษย์ต้องเฮ็ดได้ เทวดา พระอินทร์ พระพรหมต้องเฮ็ดได้หมด เพิ่นว่า ดังนั้นเฮ็ดน้อยๆจั่งซี้ก็เฮ็ดให้มันเป็น เฮ็ดมันเป็น เวลาเฮ็ดไปเฮ็ดมามันเมื่อยมันเบื่อ หมายความว่าจั่งใด ก็เพราะว่ามันบ่เป็น เฮ็ดบ่เป็น มันเกิน เฮาก็ปรับให้มันพอดีซะ ถ้ามันเฮ็ดไปแล้วมันคิดหลาย แสดงว่ามันเกินแล้ว ตัดให้มันพอดี ความคิดก็หายไป เฮ็ดไปแล้วมันเบื่อ แสดงว่ามันเกิน เฮ็ดให้พอดี ความเบื่อก็หายไป เฮ็ดไปแล้วมันง่วง แสดงมันเกินไป ปรับให้พอดี มันก็ตื่น นี่ เพราะฉะนั้นความเพียรคือการปรับ ปรับให้มันพอดีนั่นแหละ มันจะไปสู่ตัวรู้ตื่นเบิกบาน ยากบ่ ที่บอกให้ฟังนี่ยากบ่ มันบ่ยากเด้ เรื่องง่ายๆนึงเด้ แต่เป็นใหญ่มันเฮ็ดยาก มันทั้งบ่ชำนาญ มันบ่ทันเกิดความชำนาญเด้อ เฮ็ดได้ แต่เฮ็ดให้มันชำนาญ อย่างเฮ็ดกับข้าวผู้ใดก็เฮ็ดได้ แต่เฮ็ดให้มันแซ่บบ่แม่นของง่ายปานใดเด้ แม่นบ่ ผู้ใดก็เฮ็ดได้ เฮ็ดกับข้าว แต่มันบ่แซ่บ มันว่า แต่เฮ็ดให้แซ่บต้องเฮ็ดดูๆ เฮ็ดโดนๆ หลายปีต่อหลายปีเข้า มันเรียนรู้ทีละหน่อยละหน่อยเนาะ มันจะรู้จักความพอดี บาดซุมื้อนี้มันบ่ต้องฝึกหลาย เพิ่นว่า ไปเฮ็ดอาหารหยัง เฮ็ดอาหารสำเร็จรูปนะ เอามาก็ใส่น้ำร้อนก็กินได้โลด ก็แซ่บคือกันนะ แต่แสบตัวนั้นเพิ่นเอิ้นแสบมีพิษมีภัย แสบปลอมๆ มันบ่แสบอีหลีเด้นะ ใส่ผงแสบเข้าไปแม่นบ่ล่ะ หมู่เจ้าเฮ็ดกับข้าวบ่ได้ผงแสบเข้าไป ลองดูเป็นหยังสิกินได้บ่น่ะ นี่เขาเรียกบ่ชำนาญ เฮ็ดไปอาศัยความชำนาญสำเร็จรูปน่ะ มันก็ให้เกิดเป็นพิษเด้บัดนี้ แต่บ่ได้เกิดความชำนาญทางธรรมนะ บ่ได้เกิดความชำนาญทางธรรม เกิดความชำนาญทางธรรมเนี่ย ความชำนาญนั้นเกิดจากความรู้ บ่แม่นแต่เป็นความรู้ของผู้อื่นเด้ เป็นความรู้ของเจ้าของ แต่คนซุมื้อนับถือศาสนานี่มีแต่ฟังอย่างเดียว มีแต่อ่านอย่างเดียว บ่อยากปฏิบัติน่ะ จะให้มาปฏิบัติ โอ้ บ่ไหว บ่มีวาสนาบารมีไปพุ้นเด้อ บัดให้ฟังเทศน์ฟังซีดีฟังได้เบิดมื้อ แต่ปฏิบัติเบิดมื้อบ่เคยเอาเด้ แต่ฟังได้เบิดมื้อ ใส่หูฟังตลอดเลย นั่นเด้ คือเอิ้นว่าเอาผงแสบ ซื้อผงแสบจากเพิ่นมาใส่หม้อแกงเจ้าของ เป็นพิษเด้เนี่ย เป็นพิษจั่งใด เข้าใจผิดว่าเจ้าของรู้แล้ว เจ้าของเห็นแล้ว เจ้าของเข้าใจแล้ว บัดไปเฮ็ดบ่เป็น บัดนี้ยังทุกข์คือเก่า เป็นพิษของนั้น เวลาจะเฮ็ดกับข้าว มีบ่ แม่ออกผู้ใดเฮ็ดกับข้าวบ่ได้ใส่ผงแสบผงนัว มีบ่ บ่มี แสบใส่ทุกคนเนาะ หลวงพ่อมานี่ หลวงพ่อบ่อยากให้ใส่นะ มีหยังกินตามนั้นน่ะ แซ่บบ่แซ่บไปซ่างมันนั่นแหละ กินให้อิ่มก็พอ นั่นแหละ ดังนั้นเรื่องนี้เป็นเรื่องที่เฮาต้องมาเฮ็ด บางคนก็ 3 มื้อก็รู้แล้ว รู้หยัง รู้ประคองความพอดีเฮ็ดจั่งใดอะนะ อันนั้นเอิ้นได้ต้นทาง เฮาเฮ็ดมันตลอดเวลา บ่ฮู้สิเป็นไปได้ บ่ได้ มันต้องรู้ เฮ็ดด้วยความพอดีซื่อๆ นั่งให้พอดี ยืนให้พอดี เดินให้พอดี นอนให้พอดีจั่งซี้นะ มันก็สิสบาย เพราะฉะนั้นเวลาเฮ็ดจั่งซี้ หลวงพ่อถึงบอกให้หนูนั่งท่าเดียว เปลี่ยนหั้นเปลี่ยนนี่อยู่เรื่อยนะ เพราะฉะนั้นในวิธีการของพ่อเทียนเนี่ย มันดีจั่งซี้ คือเปลี่ยนไปได้เรื่อยๆ เอาไปนั่งแช่อยู่ได้ ซั่นแช่มันก็ทุกข์ก็เมื่อย มันก็ง่วงก็เหงาก็หลับไปจั่งซี้แหล้ว แม่นบ่ มันเกินความพอดี ปัญญาก็บ่เกิดเด้ แต่ไปติดใส่ความสงบ ไปติดใส่ความหลับ บ่เกิดปัญญาบัดนี้ นี่ มันก็กลายเป็นพราหมณ์ไป กลายเป็นพรหมไป กลายเป็นเทวดาไป ไปอริยะบ่ได้ ดังนั้นจุดนี้จึงเป็นจุดสำคัญในวิธีการของพ่อเทียน เพิ่นให้รู้จักสมดุล พอดี ยืนพอดี นั่งพอดี เดินพอดี นอนพอดี กินพอดี หลับพอดี ไปพอดี มาพอดี เฮ็ดให้มันชำนาญบัดนี้ แต่ในความพอดีของพระพุทธเจ้าเพิ่นว่าไว้แปดอย่างเท่านั้นนะ แต่เฮาจะมาขยายเป็นจักร้อยอย่างก็ได้ เพิ่นว่าไว้แปดอย่าง พอดีในการเห็น เห็นให้พอดี เห็นทางนอกให้พอดี อยากจะฮู้ไปหมด อันนั้นก็อยากเห็น อันนี้ก็อยากเห็น ไปจั่งใด ได้เสียเงินหลายแม่นบ่ ได้ไปเที่ยวหั้นเที่ยวนี่อยู่เลย ได้เสียเงินหลาย ได้เห็นทางภายนอก คิดก็ให้คิดให้พอดี คิดหลายก็ปวดหัวเด้ คิดให้พอดี เอิ้นว่าสัมมาสังกัปปะ เว้าก็เว้าให้พอดี เว้าหลาย โอ้ ขี้คร้านฟังหลวงพ่อเว้าเป็นชั่วโมง จักเว้าหยัง บ่พอดีแล้วหลวงพ่อก็ได้ แต่เว้าให้มันดี มันพอดี คำว่าเว้าพอดี บ่แม่นเว้าน้อยเว้าหลายเด้ เว้าแล้วมันสบาย ฟังแล้วมันสบาย นั่นน่ะ พอดี เว้าน้อย ถ้ามันบ่ดี ก็บ่พอดีเด้ แม่นบ่ เว้าหลาย ถ้ามันบ่ดี ก็บ่พอดี แต่เว้าน้อยก็ตาม เว้าหลายก็ตาม ถ้ามันพอดี มันก็ดี น้อยก็ดี หลายก็ดี แม่นบ่ เรื่องนี้บ่แม่นเรื่องธรรมดาเด้ เอิ้นเว้าพอดี ฟังนี่เอิ้นว่าสัมมาวาจา สัมมาวาจา เฮ็ดแต่พอดี โอ้ เฮ็ดหลายมันปวดแขนครูบา บ่ต้องเฮ็ดหลาย เฮ็ดน้อยๆก็พอ เฮ็ดหลายมันปวดแขน อันนี้พอดีบ่ บ่พอดี เฮ็ดน้อยบ่พอดี เฮ็ดหลายก็บ่พอดี เฮ็ดจั่งใดก็ให้มันสบายนะ น้อยก็ได้ เฮ็ดหลายก็ได้ เฮ็ดแล้วให้มันสบาย เฮ็ดได้บ่ ได้ เฮ็ดเบิดมื้อก็ได้ แต่ให้มันสบาย ลักษณะเฮ็ดให้มันสบาย เอิ้นว่าเฮ็ดพอดี สัมมากัมมันตะ เฮ็ดงานคือกัน เฮ็ดเบิดมื้อ เฮ็ดงานซุมื้อ บางคนเฮ็ดแล้วมีความสุขไปนำ เฮ็ดพอดี บางคนเฮ็ดงานนี่เฮ็ดทุกข์ไปเบิดมื้อ จักอยากจะเลิกงาน บางคนบ่อยากเลิกเลย เฮ็ดอยากเฮ็ดไปเรื่อยๆ มันม่วนพุ้นนะ นั่นเฮ็ดพอดี หลายก็พอดี น้อยก็พอดี คำว่าพอดีบ่แม่นน้อยบ่แม่นหลาย คือมันพอดี คือมันสบาย สัมมากัมมันตา สัมมาอาชีวะ การประกอบอาชีพพอดี หาเลี้ยงชีวิตได้พอดี อย่าให้มันจนหลาย อย่าให้มันรวยหลาย ถ้าจนหลายเป็นจั่งใด ก็ลำบาก ถ้ารวยหลายเป็นจั่งใด ก็ลำบาก ฮอดบ่มีแผ่นดินอยู่พุ้นน่ะ มันรวยหลาย มันจนหลายฮอดบ่ได้พักนั่นนะ จนหลายก็บ่ดี รวยหลายก็บ่ดี ให้รวยให้จนได้พอดี พออยู่ได้ คือเพิ่นคือโตนี่นะ ให้พออยู่ได้ บ่ทุกข์เพราะรวย บ่ทุกข์เพราะจน ลักษณะเอิ้นว่าสัมมาอาชีวะ เลี้ยงชีวิตได้พอดี อย่าให้มันอ้วนหลาย อย่าให้มันผอมหลายจั่งซี้นะ อ้วนหลายก็บ่ดี ทุกข์เพราะอ้วน ผอมหลายก็บ่ดี ทุกข์เพราะผอม ให้มันพอดีจั่งซี้นะ หลวงพ่อก็เลยว่า โอ้ ร่างกายนี่อ้วนหลายก็บ่ดี หนัก ผอมหลายก็บ่ดี เมื่อย น้ำหนักหลวงพ่อนี่ 50 บวก 2 ต่ำก็บ่เกิน 48 สูงก็บ่เกิน 52 จักเทื่อ 10 ปี 20 ปีก็คือเก่า อันนี้ก็เรียกว่าพอดี อยู่พอดี เอาละ เอิ้นว่าสัมมาอาชีวะ สัมมาวายามะ พยายามพอดี พยายามหลายก็บ่ดี ทุกข์ พยายามน้อยก็บ่ดี บ่เห็น เอาพยายามเท่าใดจะพอดี พยายามเท่าใดก็ได้ ให้มันสบาย เฮ็ดไปแล้วมันสบายนะ พอดี จะเฮ็ดเบิดมื้อก็ได้ ก็ยังพอดีอยู่ บ่ว่าหลาย แต่เฮ็ดน้อยเดียวมันบ่สบาย ก็ถือว่าบ่พอดี มันบ่สบาย เพราะฉะนั้นน้อยหลาย คำว่าพอดีบ่แม่นน้อยบ่หลาย แต่ว่ามันดีนะ คำว่าพอดีนะ สมดุลนะ แต่ว่าในความพอดีแต่ละส่วนในรายละเอียดนั้น พ่อจะเว้าให้ฟังแต่ละมื้อไป แต่มื้อนี้เอาย่อๆ ซะก่อนให้เห็นว่า โอ้ ความว่าสัมมานั้น สัมมานี้เป็นหลักทฤษฎีนะ เป็นจั่งใด มรรคมีองค์แปด ตั้งสติก็ตั้งได้พอดีอยู่นะ สัมมาสติ บางคนสติเกินก็บ่ดีเด้ เอิ้นว่าสติเฟื่อง แต่มันว่าสติ ก็มันสติบ่ดีแล้ว ถ้ามันหลายไปก็บ่ดีเลย สติเฟื่อง เพิ่นว่า สติมันเกิน เพิ่นว่า ขาด สติขาด สติเกินก็บ่ดี สติแต่พอดี นี่ มีความฮู้เมื่อแต่พอดี ทีนี้เพิ่นจำกัดว่าฮู้เมื่อแต่พอดี ฮู้เมื่ออย่างใด ฮู้เมื่อในกาย ฮู้เมื่อในเวทนา ฮู้เมื่อในจิต ฮู้เมื่อในธรรม สิเอิ้นพอดี ถ้าเกินไปจากนั้นบ่ดี เพิ่นว่า ฮู้เมื่อในสี่สถานนะ ทีนี้เพิ่นตีระฆังให้หยัง หมดเวลาแล้วติ โอ้ พอดีเลยนะ หมดเวลาไว แล้วก็อันสุดท้าย ตั้งสติพอดี แล้วก็ตั้งใจพอดี ตั้งใจ เพราะฉะนั้นคำว่าสัมมาสมาธิแปลว่าความตั้งใจพอดี ตั้งใจหลายก็บ่ดีเด้ เครียดตึงเกร็ง บ่ตั้งใจเลยก็บ่ดี เห็นบ่ เจ้าก็ตั้งใจหลายโพดแหม เห็นบ่ อย่าไปตั้งใจหลาย มันตึง มันเครียด มันเกร็ง เห็นบ่ ตั้งใจพอดี โอ้ เจ้านี่ตั้งใจน้อยโพด บ่ใส่ใจเว้ย นี่เห็นบ่ บ่พอดี ตั้งใจพอดี ตั้งสติพอดี ตั้งใจพอดี ตั้งสติพอดี สัมมาสติ ตั้งใจพอดี ว่าสัมมาสมาธิ เพราะสมาธิแปลว่าความตั้งใจ บ่แม่นความสงบเด้ โอ้ จิตบ่มีสมาธิบ่สงบ อันนั้นไปคนละเรื่อง คือตั้งใจพอดี พอดี ตั้งพอดี บ่เอียงซ้าย บ่เอียงขวา จิตบ่เต้นไปอดีต จิตบ่เต้นไปอนาคต บ่คิดถึงอดีต บ่คิดอนาคต เอิ้นว่าตั้งใจพอดี แต่ยังคิดถึงอดีตอนาคต แสดงว่าตั้งใจบ่ดีเลยเด้เนี่ย เห็นบ่ เรื่องง่ายๆ แต่มันยากเด้บ่ เรื่องง่ายๆ แต่ยาก ถ้าคิดขึ้นมาแต่ความบ่พอดีแล้ว แต่พอดีมันจะบ่คิดเด้ มันพอดีปัจจุบัน เอียงไปอดีตหน่อยนึงก็บ่พอดี เอียงไปอนาคตหน่อยก็บ่ดี พออยู่ปัจจุบันปั๊บพอดี นั่นกลายเป็นตัวรู้ ตื่นเบิกบาน ฮู้ เพราะฉะนั้นคำว่าตั้งใจพอดี เพิ่นจำกัดไว้สามความ หนึ่ง สมาหิโต ตั้งมั่น สอง ปริสุทโธ รู้ล้วนๆ รู้สบายๆ สาม กัมมะนิโย เฮ็ดให้หยัง เฮ็ดหยังก็ได้ เฮ็ดให้พอดี เฮ็ดหยังพอดีหมด คนมีสมาธิเนี่ย เอิ้นกัมมะนิโย แต่ว่าเฮาไปแปลแบบพราหมณ์ว่าสมาธิแปลว่าความสงบ ไปเป็นสี่เด้บัดนี้ ปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ไปจน แต่ว่าถ้าหากว่าเป็นวิปัสสนามีสาม สมาหิโต ปริสุทโธ กัมมะนิโย นะ คือกันแต่บ่คือกัน คำสอนพุทธเจ้าก็ได้ ดังนั้นค่อยศึกษาไป ค่อยศึกษาไปเรื่อยๆ ในช่วง 9 มื้อ 10 มื้อนี้ก็ค่อยๆ เฮ็ดไป ก็สมควรเวลา ได้ยินเสียงระฆัง ผู้อื่นไปกินข้าวแล้วเนาะ ขออนุโมทนาสาธุในความตั้งใจของพวกเราทั้งหลาย ให้อธิษฐานจิตว่าภายใน 10 มื้อนี้ ก็จะได้มีหยังมาแผ่วมาพ่าน มาผ่านมาผ่าให้เฮาได้เสียเวลา สิ่งที่เฮาจะต้องเก็บต้องเคลียร์กันไว้ก็คือ อันใดที่มากวน เช่นว่าโทรศัพท์จังซี้เนาะ เก็บเอาไว้ซะ แม่นบ่ ผู้ใดเอามาใช้แล้วพอยึดได้บัดนี้ ก็ขอให้ความตั้งใจนี่เป็นพลวะ ให้เข้าสู่ความพอดีด้วยกันทุกคนทุกท่านเทอญ ได้เวลาพอดี กราบพระพอดี เวลาฉันข้าวแล้ว อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ เสร็จแล้วครับ ผม เตรียมตัวกราบ เอวังโหตุ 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 อายุ วัณโณ สุขัง พลัง อ้าว ไม่ออก พร้อม เตรียมตัว พร้อมแล้วกราบ เอวังโหตุ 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 อายุ วัณโณ สุขัง พลัง เราก็จะ พระเขาจะลุกไปก่อน ไปรับอาหาร เสร็จแล้วก็ต่อแถวกันไป งามๆ เนาะ นิมนต์หลวงพ่อไปฉันเพิ่นเนาะ ครับ แต่หลวงพ่อบ่ต้องกัดน้ำมูกหรอก หลวงพ่อจัดพาย จัดพาย เอาไป